미네랄. 미네랄. 진짜 미네랄 너무 좋습니다. 그리고 혹시 다른 귀에 쏙 들어온 거. 인솔. 역시 인솔은 사랑이에요. 진짜 저도 인솔로 먼저 시작을 했거든요. 인솔이 저의 인생의 터닝 포인트를 만들어준 기회가 아니었나 싶습니다. 자, 그러면 이런 제품으로 지금 다 망라하지는 못했지만 그 제품 하나하나마다의 정말 우리 대표님께서 말씀하시는 게 3일 이내에 사례가 안 나오면 제품을 취급하지 않으신다라고 말씀을 하시거든요. 그 정도로 정말 탁월한 제품이에요. 아까 그 간단한 옷깃 찌든데 그거를 제가 주문을 했었거든요. 근데 그것조차도 대박인 거예요. 우리 아들이 이제 고등학생이다 보니까 목에 때가 얼마나 심하겠어요. 아무 걸로 해도 안 돼. 과산화 수도 안 되는 거예요. 근데 그거를 묻히고 빨았더니 너무 깨끗한 거예요. 아들이 놀랄 정도로. 그래서 야, 요 조그만한 이런 제품도 이런 효과를 낸다면 다른 제품은 얼마나 좋을까? 너무 감사했거든요. 근데 이런 제품들 하나하나가 있는데 내 샵이 있다면, 내가 가게가 있다면 이런 제품 총 망라해서 제가 사업을 하고 싶잖아요. 근데 이 사업을 하고 싶은데 일반 시중에 나와 있는 어중이 떠중이 마케팅으로 되겠습니까? 안 되죠. 우리 오너만의 특별하고 새로운 마케팅이 있습니다. 자, 이분은 이 마케팅을 정말 알기 쉽게, 처음 들을 때는 다들 무슨 말인지 모르겠어, 모르겠는데요 하는데 이분이 핵심적으로 콕콕콕 집어주시면요, 귀에 쏙쏙 들어오면서 정말 에너지가 뿜뿜 올라올 수 있으실 겁니다. 자, 이분 우리 마케팅을 풀어주신 우리 오너의 브레인 지두군 사장님을 큰 박수로 모시겠습니다. 네, 반갑습니다. 오너 사업을 전국적으로 하고 있는 지두군입니다. 혹시 오늘 처음 오신 분 계신가요? 네. 처음 오셨어요? 진짜요? 반갑습니다. 다단계를 처음 해보신 건 아니시죠? 그렇죠. 여기 앞자리 지금 누가 맡아놓은 거예요? 아니죠? 배경에서 하는 자리세요? 그러시구나. 나 또 오늘에 처음 오신 분 계시면 뒤에 혹시나 앉아 계시면 앞자리에서 제 잘생긴 얼굴을 좀 보여드리려고 제가 오늘은 원래는 제가 PPT로 해서 강의를 좀 많이 하는데 오늘은 여기 고등학교 판사 강의를 좀 할 거예요. 근데 제가 글씨를 정말 못 쓰거든요. 근데 금방 저 나올 때 그 음악 무슨 음악 나오던가요? 왜 그 음악이 나왔는지 아시는 분? 처음 보신 분 중에. 제가 사실은 공부를 진짜 못하는 사람이거든요. 머리도 정말 나빠요. 근데도 지금 여기 강단에 서 있잖아요. 제가 운동을 했던 사람이에요. 복싱 국가대표 출신이에요. 그래서 제가 이렇게 보면 좀 이렇게 부드럽게 보이기는 하죠. 강하게 만나서 이렇게 됐습니다. 안 그랬으면 안 그랬을 거예요. 근데 조금 이렇게 안경을 좀 벗고 이렇게 좀 이렇게 보면 무서워요. 그러니까 덤비면 안 될 것 같아요. 전혀 그래요? 고맙습니다. 그래서 오늘 멜리우스 마케팅에 대해서 말씀을 드릴 건데 오늘 처음 오신 분들도 계시고 혹시 다단계 네트워크 마케팅 비즈니스 한 번도 안 해보신 분? 없으세요? 다 전문가들만 모였네. 너무 이런 분위기 너무 좋아. 너무 좋아. 왜냐면 한 번도 안 들어보고 다단계 한 번도 안 해보신 분이 앞에 딱 앉았으면 처음부터 끝까지 하나하나 다 알려드려야 돼. 그럼 시간이 엄청 오래 걸리거든요. 제가 깔끔하게 40분 만에 딱 끝내드리겠습니다. 괜찮죠? 네. 그런데 제가 40분 만에 딱 끝내려면 여러분들이 같이 해줘야 될 게 있어요. 뭘까요? 그렇죠. 그리고 주무시면 안 돼요. 절대 주무시면 안 돼요. 왜 주무시면 안 되냐면 여기 앞에 딱 쓰잖아요. 그러면 다 보이잖아요. 이렇게. 그럼 뭐 갑자기 눈 이렇게 돼. 갑자기 나 눈을 딱 감아요. 갑자기. 얼마나 무서운지 몰라. 귀신인 줄 알아요. 귀신이 한 명이면 어떻게 참아보겠는데 갑자기 여러 명이 막 그렇게 되잖아요? 못 참아. 무서워서 나도. 저도 참아냅니다. 집중해서 잘 들어줄 수 있으시죠? 예. 네. 그럼 제가 한번 풀어보겠습니다.
네트워크 비즈니스를 다 해보셨으니까 우리 다들 아시겠지만은 평균적으로 우리가 보통 이렇게 브레이크어웨이 방식의 마케팅을 갖고 있는 회사 보셨죠? 대표적인 회사가 어떤 회사예요? 네, 제가 아메 6년 반 했는데 돈은 못 벌었어요. 수업료는 많이 냈어요. 요 방식이 있고 그 다음에 요게 너무 힘드니까 그 다음에 나왔던 게 유니레벨 방식이라 이렇게 세 라인 펼치면 돼. 요게 대표적인 회사가 어디예요? 유삼, 유니시티잖아요. 그쵸? 근데 이것도 시대가 이렇게 흐르다 보니까 이것도 너무 힘든 거야. 그러니까 우리 두 줄만 한번 키워보자 해가지고 현재 가장 많은 마케팅 플랜을 쓰고 있는 게 요 두 라인을 성장시키는 바이너리 마케팅이잖아요. 여기에서 제일 크게 성장하는 회사가 애터져 죽겠어 그냥. 애탐이죠. 근데 여러분 잘 보세요. 이런 똑같은 마케팅을 가지고 자 우리 같이 한번 또 파이팅 해봅시다. 선점합시다. 줄 먼저 씁시다. 이런 얘기 많이 하시죠 주변에서. 예전에 제가 26살 때부터 네트워크를 했거든요. 다단계가 너무 좋고 너무 사랑스러워요. 저 대표님과 같은 피가 흐르고 있어. 우리는 미친. 그래서 다단계가 너무 좋은 거예요. 그래서 제가 테헤란을 엄청나게 다녔거든요. 왜 다녔냐면 내가 성공하고 싶은데 진짜 성공한 사람들을 만나고 싶었고 그분들한테 성공하는 노하우를 배우고 싶었어요. 그래서 엄청나게 다녔어요. 배울 게 너무 많았어요. 근데 요즘은 테헤란도 가면 어때요? 우리끼리니까 이게 편하게 얘기해도 되죠? 다 다단계 꾼들만 모여있는 거니까 지금 사실은 그지들만 있어요. 너무 안타까워요 그게. 그래서 요즘에 테헤란으로 잘 안 가요. 차라리 요쪽 좀 이렇게 외곽 지역에서 미팅하는 게 훨씬 더 좋더라고요. 어쨌든 이러한 마케팅을 가지고 또 팀을 구축한다, 선점한다, 그룹을 만든다, 너 먼저 가입해라 이런 분들이 상당히 많은데 새로운 방식의 마케팅을 가지고 우리가 누군가한테 접근을 해야 신선할 거잖아요. 그렇죠? 요 그림은 너무 많이 봐서 아시죠? 막 펼치고 밑으로 내리고 막 두 줄 하고 너무 많이 아시죠? 잘 보세요. 혹시 이런 마케팅을 본 적 있으세요? 아니요. 이렇게 그리는 마케팅? 없어요. 근데 없으시죠? 네. 신기하죠? 예. 듣고 싶죠? 예. 500원 500원. 듣고 싶죠? 우리 마케팅이 이런 마케팅이거든요? 신기하죠? 예. 처음 들어보시는 거잖아요. 네. 그래서 잘 한번 들어보시면 왜 이게 이런 마케팅으로 만들었을까가 이제 확 와닿으실 거고 다른 분들에게 전달을 했을 때 신선함이 있기 때문에 업계의 리더분들을 만났을 때도 활용하시기가 상당히 좋으실 거예요. 그래서 우리의 구조는 어떻게 가는지 제가 그거 먼저 설명을 드릴게요. 우리가 팀이 만들어질 때 첫 번째 추천 계보가 있어요. 추천. 혹시 글씨 잘 안 보이시는 분 뒤에? 아주 잘 보이세요? 좀 더 작게 써야겠다. 앞으로 나와서 안 볼게요. 저하고 같이 가까이에서 공감을 해야 되거든요. 추천 계보도가 있어요. 추천 계보도는 나를 기준으로 내가 추천하는 사람들이 이렇게 팀이 만들어집니다. 이렇게 내가 처음에 직접 추천한 사람은 이렇게 팀이 만들어지겠죠? 예. 그 다음에 내가 추천한 사람이 또 추천하면 이렇게 팀이 만들어지겠죠? 그리고 또 그 하부에 있는 내 팀이 누군가를 추천하면 이렇게 팀이 만들어질 거예요. 그렇죠? 이렇게 요게 추천 계보도예요. 추천 계보도. 후원 계보도는 어떻게 되냐면 제가 처음에 작년 11월에 우리 노선아 대표님이 오셔갖고 이 마케팅을 딱 설명하는데 어차피 뭐 바이너리겠지 똑같겠지. 근데 전사에 있을 때 워낙 저는 최상위에 있었기 때문에 똑같은 걸 갖고 오면은 전혀 와닿지도 않았고 별로 들리지도 않았어요. 그래서 항상 업계 리더분들이나 회사의 대표이사님들이 제 집 천안이라 찾아오시면은 내가 지금 하고 있는 일보다 더 나은 게 있으면 그때 다시 찾아오세요. 그랬었거든요. 근데 노선아 대표님 오셔갖고 갑자기 이걸 얘기하시는 거예요. 이걸 와 재밌겠는데? 신선한데? 이런 느낌이었거든요. 자, 이게 추천 계보도고 그러면 추천 계도 1대, 2대, 3대잖아요. 후원 계보도는 어떻게 그려지냐면 자, 스폰서가 있을 거고요. 내가 있을 거예요. 그럼 내가 이 사람들을 추천하는 거잖아요. 이걸 숫자로 1, 2, 3, 4, 5, 6이라고 할게요. 그러면 1번을 소개하면 여기에 이렇게 1번이 붙어요. 2번을 소개하면 요 지금 합법적인 회사가 120개 정도 된단 말이에요. 그 회사들의 거의 대부분이 다 두 번째를 소개하면 이렇게 갈 거잖아. 그죠? 그게 바이너리잖아요. 네. 그렇죠?
근데 우리는 두 번째를 소개하면 스폰서한테 가요. 세 번째를 소개하면 이 3번이 여기로 오고 4번이 여기로 오고 5번이 여기로 오고 6번이 여기로 옵니다. 신기하죠? 이런 구조 보신 적 있으세요? 내 파트너 도와주도 힘들어 죽겠는데 스폰서를 도와야 돼. 이런 마케팅 해야 돼 말아야 돼? 상식적으로는 하지 말아야지. 맞잖아요. 내 파트너를 도와줘야지. 그렇잖아요. 근데 이걸 잘 이해해 보시면은 자, 그 다음 빨간색이죠. 이분이 누군가를 소개할 수도 있잖아요. 그죠? 자, 슬슬 이제 흰자가 보이기 시작했어요. 제 강의가 지루한가요, 혹시? 아니죠? 네. 자, 1번을 소개할 수 있겠죠? 그러면 2번을 소개하면 2번이 나에게 와요. 3번, 4번, 5번, 6번 이렇게 돼요. 그러면 내가 내 파트너를 후원함으로 인해서 나에게 신규 사업자가 이렇게 붙어있는 상황이 되는 거죠. 그럼 3번과 5번도 똑같이 나처럼 소개를 했다 가정을 하는 겁니다. 가정을 이렇게. 그러면 나에게 또 하나 둘 세 분이 붙겠죠. 또 3명을 소개하고 또 3명이 나에게 붙겠죠. 이렇게. 여기까지만 봐도 되게 재밌는 마케팅이에요 이게. 근데 더 재밌는 건 뭐냐면 우리 상업은 그래서 우리 바이너리다 치면은 여기 도와주면 여기가 뭐라고 해요? 또 여기 도와주면 여기 또 안쓰러워서 여기 또 도와주면 여기가 뭐라고 해요? 다 삐지잖아. 시기하고 질투하고. 그래서 바이너리를 하고 있는 업체들을 보통 가보면 형제들 교류하지 말아라, 절대로 만나지 말아라, 연락처도 주고받지 말아라 뭐 이래요. 근데 참 이 오너 사업하시는 분들은 신기한 게요, 다 형제래고예요 저하고. 근데 제가 지금 그분들 다 잘되게 해드리려고 강의해드리고 있잖아요, 공짜로. 원래 이게 제 강의가 한 1,000,000원짜리 되거든요. 네. 근데 여기서 더 재밌는 건 뭐냐면 이분은 내가 추천했잖아요. 근데 이분은 내가 추천한 게 아니죠. 이 파트너분을 통해서 후원을 받은 거잖아. 그래서 시스템으로 초대를 해서 이 안에 와서 비전을 보고 스폰서님 나도 열심히 한번 뛰어볼게요 라고 할 수 있겠죠. 이분들 다 안 하는데 이분만 사업을 열심히 하겠다고 할 수 있겠죠. 이분이 또 예를 들어서 3분을 소개했다 그러면 나에게 3분이 또 이렇게 붙어요. 신규 사업자가 계속 나에게 붙죠. 그래서 메비우스 마케팅입니다. 이해하셨죠? 네. 이제 이 정도까지는 이제 밖에 나가서 자신 있게 얘기할 수 있겠죠? 어떠세요? 신기하죠? 계속 붙어요. 근데 더 신기한 건 뭐냐면 이분들 있잖아요. 이분들이 또 사업, 이 3분 중에 한 분이 또 사업한다고 할 수도 있잖아요. 이분이 하나 둘 셋을 소개했어. 그러면 나에게 또 신규 3명이 붙어요. 너무 신기한 거예요 이게. 그래서 제가 이 마케팅을 처음 들었을 때 어떤 생각이냐면 이 마케팅은 무조건 시스템 사업이다. 내가 개별적으로 컨트롤하면 안 되겠다. 내 새끼도 컨트롤 안 되는데 남의 새끼 어떻게 컨트롤하냐고. 맞잖아요, 그렇죠? 그래서 이게 너무 재밌는 구조가 만들어지는 거예요. 여기까지 이해하셨죠? 그래서 우리의 마케팅은 이제까지 있었던 똑같은 방식의 마케팅이 아니라 새로운 방식의 마케팅이다. 즉 무슨 말씀을 드리고 싶은 거냐면 우리 이 회사 들어왔대, 저 회사 들어왔대, 야 직판이래, 특판이래 막 이러면서 빨리 줄 서서 선점 이런 얘기 많이 들어보셨죠? 자, 선점에서 해보셨던 분 없으니까 이거 했지? 없습니까? 선점은요 새로운 방식의 마케팅을 내가 익히고 다른 사람에게 내가 전달하는 것이 선점이에요. 새로운 거, 그렇죠? AI가 처음 나왔을 때 그걸 먼저 한 사람이 선점이잖아요. 예를 들자면, 그렇죠? 그래서 우리의 마케팅 잘 이해하시고 전달하면 여러분들이 선점인 겁니다. 이해되셨죠? 네. 자, 그러면 우리가 지금부터 사업을 해볼 건데요. 사업을 하는 방식이 여러 가지가 있는데요. 그 중에 이 우리 메비우스 마케팅 상의 기준으로 처음에 우리가 사업을 할 때 모든 회사들이 거의 대부분이 다 그렇잖아요. 소비자 가격이라는 게 있죠. 제품. 우리는 여기에 있는 우리 오너라는 회사에 있는 제품, 모든 제품들을 유통을 하는 사람들이죠. 그래서 비즈니스 파트너라고 하잖아요. 유통을 하는 사람들이죠. 그래서 개인적인 독립 사업자들이시잖아요. 그쵸? 나 사업자 아니다 하시는 분. 왜 분위기 왜 이래? 분위기 왜 춤춰야 돼? 춤춰야 돼. 우리는 사업자잖아요. 그쵸? 근데 우리가 예를 들어서 이런 거 있죠. 뭐 재고를 내가 떠나야 된다거나
아니면 배송을 내가 해줘야 된다거나 반품을 내가 처리해줘야 된다거나 이런 거 하나도 안 하죠. 그거 누가 다 해요? 회사가 다 하죠. 이것만으로도 대박인 거예요. 이것만으로도. 그렇잖아요. 근데 우리가 오늘 회원가입을 함으로 인해서 처음에 이 제품을 만날 때 소비자 가격이라는 게 있어요. 모든 회사들이 다 그렇죠. 예를 들어 소비자 가격이 제가 진짜 좋아했었던 제품이 38만 원짜리가 있었거든요. 그게 소비자 가격이에요. 38만 원. 근데 우리가 오너에 회원 가입하면 무슨 가격으로 살 수 있어요? 제품을? 회원 가격으로 살 수 있죠. 회원가. 그게 16만 8천 원이었어요. 모든 회사들이 다 이렇게 두 가지밖에 없어요. 그렇죠? 그러다 보니까 어때요? 내가 회원 가입해서 회원가로 사서 소비자가로 판매하던가요? 아니죠. 어떤 가격으로 줘요? 회원가로 주면 다행이야. 덤핑해가지고 사재기 배팅해가지고 온라인으로 다 유통시켜버리잖아요. 이 가격보다 절반 가격으로. 그런 것 때문에 문제들이 되게 많이 발생하잖아요. 그렇죠? 근데 오너는 참 신기하게도 비즈니스 가격이라는 게 있어요. 비즈니스. 그래서 얘가 88,000원이었어요. 제가 진짜 좋아하던 제품이 곧 출시할 예정이에요. 제가 좀 이따가 뭐 시간이 조금 남으면 뭔가 좀 얘기해 드릴 수도 있겠지만 시간이 남으면. 그래서 비즈니스 모가 88,000원을 사서 나는 회원가로 누군가에게 줘도 보통 그렇잖아요. 야, 나 회원가로 줘. 나 회원 아니신 분들도 회원가로 줘. 회원가로 줘 그러잖아요. 요즘 네트워크 다 그렇잖아요. 이제 다들 알아. 회원 가격이 싸다라는 거 그렇잖아요. 회원가로 줘 그러면 아 이거 어쨌든 하나는 유통을 시켜야겠고 집에는 뭐 방 하나에 제품들이 다 잔뜩 쌓여있고 그러니까 하나 줘야 되니까 회원가로 자꾸 주잖아. 그럼 나한테 남는 게 없잖아요. 회원가로 사서 회원가로 주니까. 그쵸? 근데 우리는 비즈니스 모가로 사서 인심 쓰듯이 너 회원 아닌데 내가 특별히 회원가로 줄게 라고 해도 몇 프로 남았어요? 50% 넘었잖아요. 50%. 그쵸? 50% 넘었잖아요. 근데 저는 조금 친한 사람은 이렇게 줬고요. 안 친한 사람은 이렇게 줬다? 얼마나 남는 거야 도대체? 근데 오늘의 제품들을 다 써보셔서 아시죠? 제품력이 상당히 좋잖아요. 그러니까 저는 명품 비즈니스 하고 싶거든요. 명품 비즈니스. 그렇죠? 명품이 그냥 명품이 아니잖아요. 내가 자꾸 제품 가격을 다운시키면 명품이 아니에요. 내가 자꾸 제품의 질을 높여놓으면 명품이 되는 거예요. 그게. 그렇잖아요. 그래서 제가 이렇게 하고 있는데 여러분 그러면 비즈니스 물가로 사고 싶으세요? 회원가로 사고 싶으세요? 비즈니스북. 그렇죠. 비즈니스 물 네, 주는 사람 있어요? 무서워하네. 끝났는 줄 알고 이러면 눈을 빡 떠요. 집에 가려고. 네. 비즈니스 물가로 사고 싶잖아요. 그렇죠? 근데 비즈니스 물가로 살 수 있는 조건이 있습니다. 조건. 이게 오너 사업을 시작하시는 분들이 110만 원, 40만 MV거든요. MV만큼의 누적으로 구입을 하시던 한 번에 구입을 하시던 110만 원 이상만 구입하게 되시면 알아서 전산이 비즈니스몰로 바뀝니다. 전산이 바뀌어요. 그러면 나는 그때부터 비즈니스 물가로 제품을 구입할 수 있습니다. 좋아요, 나빠요? 좋아요. 완전 좋죠. 네. 자, 그럼 이때부터는 나에게 또 다른 혜택이 하나가 더 있어. 우리의 모든 제품을 비즈니스 물가로 사서 회원가 또는 소비자가로 유통을 할 수 있는 조건을 갖게 되는 거예요. 대박! 그렇죠? 이렇게만 판매 계속해도 그렇죠? 돈 벌겠어요? 못 벌겠어요? 벌겠죠? 근데 혼자 영업하는 게 좋아요? 같이 영업하는 게 좋아요? 혼자 판매하는 게 좋아요? 같이 판매하는 게 좋아요? 그래서 다단계예요. 얼마나 좋아 이 다단계가. 그렇잖아요. 이거 피해보는 거 있어요 없어요? 근데 사람들이 자꾸 다단계를 피해본대. 왜 그럴까요? 자꾸 불법하니까 그래. 자꾸 그리고 좀 안 좋게 자꾸 사업을 해서 그래요. 정상적으로 합법적으로 제대로 사업을 하는 사람들은요 시간의 차이가 있을 뿐이지 언젠가는 무조건 성공하게 돼 있는 게 우리 사업이에요. 저는 그렇게 생각하고 지금 20년 가까이 그렇게 사업을 하고 있습니다. 단 한 명의 피해자도 만들어 본 적 없어요. 그래서 네이버나 유튜브에 제 이름을 쳐보면 아주 잘 나옵니다. 상세하게. 네. 자, 어쨌든 요 기준인지 아셨죠? 그러면 여러 명이 함께 하는 게 좋다면서요. 그럼 여러 명이 함께 하면 뭔가 또 다른 혜택이 있어야 될 거 아니야. 그렇죠? 그거를 상품으로 주면 좋아요? 돈으로 주면 좋아요? 그렇죠. 뭐니 해도 그렇죠. 돈을 줄 거야. 근데 사장님들 혹시 이 자리에 오늘
나 도대체 이 사업을 통해서 얼마를 벌고 싶어서 오셨어요? 많이. 아니, 좋죠. 제가 네트워크를 하면서 월 최대로 벌어본 수익이 1억 3천 정도예요. 와. 저보다 엄청나신 분들이 많아요. 그런데 너무 웃긴 게 뭐냐면 처음에 네트워크 시작할 때는 100만 원만 들어와도 좋겠다 였어요. 근데 100만 원이 들어오니까 뭐가 하고 싶어요? 200을 벌고 싶은 거예요. 200 들어오니까 1000만 원을 벌고 싶은 거예요. 꿈이 자꾸 커지는 거야. 그러다 보니까 제가 뭘 하고 있냐면 제 스스로 자기 개발을 하고 있더라고. 배우고 공부하고 익히고 왜? 돈 더 벌고 더 성장하려고. 그래서 저는 다단계가 진짜 너무 좋아요. 나를 성장시켜준 일이기 때문에. 그래서 어쨌든 우리 사업을 통해서 여러분들은요 진짜 극점이 없는 최고의 수익을 만들 수 있을 건데요. 중요한 건 멤버십이에요. 그래서 여러 명이 했을 때 어떤 수익이 추가로 들어오는지 제가 설명을 드릴게요. 첫 번째가 추천 보너스라는 게 있어요. 추천 보너스는 내가 누군가를 소개한 거죠. 그 소개했다라는 거는 회사가 광고한 거예요? 내가 광고한 거예요? 내가 광고했죠. 그럼 그 광고비 누구 줘야 돼요? 나 줘야겠죠. 그런 개념으로 보시면 돼요. 추천 보너스는 이렇게 그 전에 110만 원의 매출을 하게 되면 40만 MV를 기준으로 해서 수당을 주는 거예요. 40만 MV를 기준으로 여러분에게 100% 첫 달부터 수당을 다 풀어드릴 겁니다. 100%. 근데 평균적으로 보통의 다른 회사들을 보면 약 80% 정도를 풀어주고요. 20%는 룸을 만들어서 쟁여놔요. 잘 안 줘요. 그래서 우리 왜 그 공정거래위원회 6월달에 정보 공개되잖아요. 그런 거 보면은 뭐 우리가 35% 법적 풀게 되는데 21% 풀어준 데도 있고 어떤 데는 18% 풀어준 데도 있고 그래요. 그런 룸들을 혹시나 어떻게 될지 모르니까 룸들을 자꾸 만들어 놓는 거예요. 만들어 놓고 하다가 월 마감이 되고 우리 뭐라고 하죠? 공정위에서 이게 마감을 하고 나면은 남은 거를 못 풀어줬으니까 그냥 그건 회사 돈인 거예요. 근데 오너는 참 신기한 게 대표님이 주는 거 좋아해서 그런 건 모르겠는데 100% 다 줘요. 첫 달부터. 그러면 80% 주는 데서 일할래요? 100% 주는 데서 일할래요? 100%. 그렇죠. 저 80%에서 70% 주고 있는 회사에서 열심히 죽어라 하고 있는 분들도 있잖아요. 지금도. 그분들은 이쪽으로 와야 돼, 안 와야 돼? 와야죠. 이쪽으로 올라오면 뭘 해야 돼요, 우리가? 우리가 찾아가요. 그치, 여러분들이 데리고 와야 돼, 이거 데리고. 아셨죠? 어쨌든 그래서 요 기준으로 첫 달부터 100% 수당을 다 줄 건데 이 100%가 딱 맞는지 제가 계산을 해드릴 거예요. 그러니까 첫 번째 추천 보너스가 있어요. 추천 보너스는 내가 직접 소개한 여기 후원 계보도를 보시면은 135번을 말하는 거예요. 135번. 135번. 135번에 20%를 드립니다. 그럼 얼마예요? 8만 계산해보면 딱 나오죠? 8만원. 8만원 추가로 주면 좋죠? 네. 요거 다 주고 8만원 더 주면 좋아요. 좋죠? 네. 그죠? 그리고 여기 추천이고 그 다음에 이게 직접 추천이고 간접 추천이 있어요. 이거는 246번 246번 여기는 스폰서도 좀 돈 좀 주면 스폰서 일하지 않겠어요? 네. 그 스폰서 일하면은 스폰서만 좋아요? 나도 좋아요. 이 구조를 이해했으면 나는 완전 좋은 거예요. 왜 그럴까요? 그림을 하나 더 그려드려볼게요. 내 스폰서한테 3명이 올라갔죠. 스폰서가 일을 시작했어. 수당이 조금 들어왔다고. 이분들 후원을 했어. 그래서 이분이 이렇게 3명을 소개하는 스폰서한테 3명이 들어가겠죠? 그러면 이 추천 계보도로 나하고 연결돼 있잖아요. 나한테 수당 들어와 안 들어와? 일 누가 했어? 스폰서가 했잖아요. 그쵸? 그래서 우리는 너무 좋은 마케팅이다라는 거예요. 그래서 246번 스폰서에게도 스폰서 10%, 나 10% 하면 얼마씩 가져가는 거예요? 4만원씩 이렇게 가져갑니다. 쉽죠? 네. 여기까지 이해되셨나요? 네. 너무 쉽죠 우리 마케팅. 그쵸? 그 다음에 두 번째가 확장 보너스 있어요. 확장 보너스는 말 그대로 내가 팀을 확장시켰을 때 더 많은 돈을 가져가는 거잖아요. 그쵸? 얘도 마찬가지로 추천 계보, 후원 계보 여기서 2%씩 얘도 2%씩 5대까지 드립니다. 5대 그러니까 그치 다단계 이렇게 팍팍 나잖아요. 5대 하지 말고 5라인 이렇게 할까요 우리? 5가족 이렇게 할까요?
그래서 2%씩 5대까지 드려요. 그러면 요 MV의 2%니까 얼마예요? 8,000원이죠. 요거를 얘만 주고 얘만 주면 안 되겠죠. 대표님이 다 준다 했잖아요. 그래서 이걸 중복으로 지급해줘요. 중복. 너무 좋죠. 예. 8,000원, 8,000원에서 16,000원. 자, 16,000원 작은 돈 같죠? 아, 큰 돈 같아요? 다 이해하고 계셔갖고 그래. 16,000원이 작은 돈이 아니에요. 5대라고 했잖아요. 그러면 우리가 인원을 따져보면 여기가 6명이죠. 그 다음은 몇 명이에요? 66에? 그 다음은 몇 명이에요? 216명. 야. 엄청난 인원이 늘어나는 거예요. 3대까지만 받아도요. 집안을 바꿀 수 있어 우리는. 진짜 엄청난 금액이거든요. 그래서 이렇게 확장 보너스도 추가로 준다. 그리고 세 번째는요. 개인 직급 보너스 있어요. 개인 직급 보너스. 이게 되게 재밌어요. 우리가 네트워크의 직급은 꽃이라고 하죠. 아닌가요? 저만 그럽니까? 네. 이 개인 직급 보너스가 너무 재밌어요. 그리고 평생 우리는 이 판권이라는 것을 보장받기 때문에 일단 마감이 없습니다. 그리고 직급 하락 없어요. 근데 모든 회사들이 직급 하락 있죠? 네. 나 어디 회사 가고 핀뭐 쳐갖고 나 더블 다이아몬드야. 나 트리플 다이아몬드야. 나 로얄 크라운이야. 실제로 가보면 유급 직급 스타 막 이런 분들 많아요. 왜 그래요? 배팅해서 그렇잖아. 쭉 올라갔다가 그 다음 달 매출 없으면 어떻게 돼? 쭉 내려가죠. 맞죠? 네. 다 그래요. 바이널이 다 그래요. 근데 이 사람들이 그걸 그만두지 못하는 게 뭐냐면 누적시켜준대. 수당을 누적시켜준대요. 무한 누적. 제가 18억 쌓여있는 걸 포기하고 탈퇴해버리고 여기 온 거거든요. 아무튼. 근데 우리 오너는 그런 게 없잖아요. 마감도 없고 직급 하락도 없고 평생 보장해 준다잖아요. 그러면 결국에는 나만 열심히 하면 내가 돈을 벌 수 있다라는 거거든요. 자, 개인 직급 보너스가 재밌는데 우리 직급이 1직급, 2, 3, 4, 5, 6, 7직급 이렇게 있어요. 이게 왜 스타, 브론즈, 실버, 골드, 플래티넘, 루비, 다이아몬드 왜 이게 아닐까요? 다단계 냄새나기 싫으시대요. 우리 대표님이 다단계 우리 너무 오래 해가지고 스타 그러면 나 안 들을래 이러다가 야 너 이렇게 하면 브론즈 돼. 나 안 들을래 이런다고 야 너 이렇게 하면은 1레벨 된다? 그래 레벨 뭔가 게임하는 거 같잖아요. 요즘 게임 시대잖아요. 그래서 1레벨이 달성하는 조건이 너무 쉬워요 여러분. 진짜 너무 쉬워요. 이렇게 110을 하는 내 주변 사람들, 이렇게 혜택을 받을 내 주변 사람들 6명만 소개하신대요. 그래서 6명 기준으로 자꾸 이렇게 제가 말씀을 드리는 겁니다. 6명을 직접 추천하시면 6명, 그럼 1직급이 되면서 추가로 8%의 수당을 더 드립니다. 8%. 그런데 내가 열심히 열정부터 갑자기 처음 오늘 딱 들어갔고 갑자기 내일 막 일찍 가신 거예요. 오늘 처음 들으신다고 하셔갖고. 그럴 수 있잖아요. 야 빨리 와봐 해가지고 오늘 난리가 나가지고 내일 바로 일찍 가버린 거예요. 그 다음에 10이 갑자기 빠졌어. 그래서 한 달 동안 일 안 할 수도 있겠죠. 또는 2달 동안 일 안 할 수도 있을 거잖아요. 네. 그렇죠. 그래도 요 8% 추가 수당은 계속 보장을 해드리는 거예요. 그래서 직급 하락이 없고 마감이 없다라고 말씀드리는 거예요. 8% 얼마예요? 4%에 네, 32,000원 추가로 또 드리는 거예요. 자, 이 직급도 너무 쉬워요. 이거 너무 쉬워요. 우리 사업은 어떤 사업이냐면 나와 같이 함께 이런 혜택을 받으면서 정말 20에서 50% 정도의 마진이 있는 유통 사업을 할 사람 6명만 찾으면 돼. 6명만. 근데 그 6명 찾는 거를 뭐 어떤 회사들은 다 기준이라는 걸 두잖아요. 언제까지 해야 돼? 3주 만에 해야 돼. 뭐 4주 합산으로 해야 돼. 뭐 이렇게 월 마감으로 해야 돼 그러잖아요. 1년 동안 걸려도 돼. 1년 동안. 아니면 6개월 걸려도 돼요. 한 달에 한 명. 좀 늦기는 하겠죠. 근데 저는 제가 성격 급하게 생겼죠. 제가 운동했던 사람이라 상당히 직설적이고 상당히 스피드하고 상당히 성격이 급해요. 그래서 빨리 어차피 할 거라면 빨리 하자 이런 위주거든요. 그래서 저는 7직급을 갔죠. 빨리 해서. 자, 어쨌든 2직급은요. 이렇게 1직급 만든 사람들 한 명만 소개하시면 돼요. 1직급 한 명이 나오면
얘 같은 경우 내가 있고 얘가 3명 소개하고 3명이 나한테 붙으면 1직급 됐죠? 네. 근데 나는 2직급이에요. 2직급이 되면 추가로 7%의 추가 수당을 또 드립니다. 요거 두 개 합치니까 15%죠? 그러면 47에 28, 28,000원. 그럼 요거 두 개 합치면 6만원. 아유 엄청 많이 주네. 여기서도 주고 여기서도 주고 여기서도 주고 여기서도 주고 그죠? 엄청 많이 주죠. 요거 지금 이해되고 계시는 거 맞죠? 잠깐 저기 에어컨 시베리아를 만들어 버려야 돼요. 여기. 시베리아가 되면 안 돌아. 자, 3직급은 1직급자 1명, 2직급자 1명이 나오면 추가 6% 하면 21%겠죠? 4직급은 1직급, 2직급, 3직급이 나오면 1명이에요. 근데 여기는 추천이죠. 여기도 후원이에요. 여기도 후원, 여기도 후원. 이분들이 직급을 가도 나는 직급을 가는 거예요. 이해되시겠죠? 네. 신기하죠? 이거 내 사람 아니잖아. 남의 새끼잖아. 그래요. 맞아요. 내 새끼 아니고 남의 새끼잖아요. 네. 근데 이 남의 새끼가 너무 잘해가지고 직급을 가버린 거예요. 나보다 더 많은 직급을. 근데 내가 그냥 자연스럽게 올라가 버리는 거예요. 그래서 우리 사업은요, 처음에 사인업하고 딱 시작하는 순간 한 달 동안 집중하면요, 다 7직급 갈 수 있어요. 1직급 만들면 돼. 하루에 한 명씩. 하루에 한 명. 하루에 한 명. 하루에 한 명. 자, 그리고 그러면 이렇게 되면 4직급이 되면서 추가로 5%의 수당이 지급이 돼요. 그러면 26%. 맞죠? 5직급은 1, 2, 3, 4 곱하기 1명 후원 추가 4% 30%. 6직급은 1, 2, 3, 4, 5 곱하기 1명 후원 하면 3% 그럼 33%. 우와 대박. 여기까지 올라가면 진짜 대박이에요. 7직급 마지막 이제 최고 직급자 분들이 여기 몇 분 계시잖아요. 1, 2, 3, 4, 5, 6직급이 나오면 나는 추가로 2%의 수당을 더 받으면서 35%가 됩니다. 와, 어려워 보이시죠? 이 7직급이. 여러분 혹시 7직급 어려워 보이세요? 이거 보면 되게 나 저거 언제 저거 매출을 따지면 얼마야? 라고 생각하는데요. 네트워크 사업은 이거는 내 목표치고 내가 이걸 보고 달려가는 나의 그 열정을 갖기 위한 목표치인 거고요. 요것만 하면 돼. 이것만. 계속 이것만 하면 돼요. 그러면 어느 순간 갑자기 나도 모르게 혹시 몰라요. 여기에서 이렇게 요분이 나에게 이렇게 세 명이 붙었는데 요분들이 갑자기 나올지도 몰라요. 그렇게. 그럼 뭐 땡잡았지 뭐 전생에 나라를 구한 거지 뭐. 그쵸? 그래서 요렇게 직급 보너스가 있고요. 그래서 직급 보너스는 한번 딱 직급을 달성하고 나면 내가 이 퍼센테이지는 평생 보장해준다 이렇게 보시면 돼요. 자, 그리고 네 번째 공유 보너스가 있어요. 공유 보너스. 얘는 처음에 우리가 사업 시작하면은 나중에 우리 직급이 높으신 분들이 힘들어요? 아니면 직급이 이제 낮고 지금 시작하신 분들이 더 열성적으로 움직이세요? 직급 이제 시작하시는 분들이 사실은 더 열심히 움직이시는 건 맞잖아요. 하지만 스폰서들도 같이 움직이니까 같이 열심히 하고 있는 거랑 마찬가지야. 그래서 밥은 누가 사는 거예요? 파트너가. 밥은 파트너가. 공유 보너스는요 1직급자부터 4직급자 분들에게 드리는 건데 처음에 커피값, 밥값, 활동비 이 정도는 되실 건데 직급이 올라갈수록 1직급, 2직급, 3직급, 4직급자 분들에게 드리는 거예요. 직급이 올라갈수록 더 많은 보너스 매출 대비 회사의 퍼센테이지를 빼서 드리 9%를 떼서 n분의 1에서 나눠드리는 거거든요. 그래서 1직급자 분은 3% 요걸 2번 공유해 드립니다. 2번. 그리고 2직급자는 2%, 3, 2%, 4, 2%, 2번, 3번 이렇게 지원을 해드려요. 괜찮죠? 회사 전체 매출의 9%를 빼서 이 직급자분들에게 나눠드리는데요. 중요한 건 뭐냐면 내가 열정을 진짜 막 미친듯이 밤새도록 24시간 다 막 달려가지고 한 달 만에 갑자기 4직급을 가버린 거예요. 그럴 수도 있겠죠? 그럼 다른 회사들은 이거 안 주잖아. 3, 2, 1 중복 지급 아니거든요. 안 주잖아요. 건너 뛰어버리거든요. 근데 1, 2, 3, 4, 9, 총 9%를 다 드립니다. 이럴 때는 저희 열렬하게 박수를 쳐주셔야 돼요. 다 드리는 거예요.
드린대요. 자, 그러면 여러분 잘, 그리고 마지막 5번째는요. 리더십 보너스 있어요. 리더십 보너스. 얘는 여행 프로모션하고 리더십 보너스에 총 16%의 재원을 가지고 7직급 이상이신 분들에게 분기에 한 번씩 수당과 그리고 반기에 한 번씩 여행 프로모션으로 쓰는 겁니다. 요번에 우리 여행 갔다 왔잖아요. 네. 제가 그 여행지에서 사막을 갔는데요. 글쎄 우리 누나 어디 갔어? 누나 하고 제가 얼마나 외쳤는지 몰라. 현지인 됐잖아, 현지인. 거기서 스카우트 얘기하더라고요. 넌 여기서 남아도 될 것 같아. 거기 시커멓게 타가지고. 사진 엄청 찍어드렸어요. 같이 우리 내년에 또 여행 갈 거니까 여행을 같이 가면 너무 재밌는 시간이 되실 거예요. 그 어쨌든 리더십 보너스 16%. 그럼 자 이제 계산을 해볼게요. 100%가 맞는지. 여기에 16% 썼네요. 그죠? 그 다음에 우리 출전 보너스에 몇 프로 썼어요? 20% 썼잖아요. 그죠? 확장 보너스에 몇 프로 썼어요? 10% 썼잖아. 네, 10. 그죠? 그 다음에 개인 직급 보너스에 35% 썼어요. 그 다음에 우리 여기 공익 보너스에 9% 썼어요. 이거 다 합치면 몇 프로예요? 계산기 두드려 보세요. 제 머리가 나빠. 운동했다 생각해. 100% 맞죠? 100%다 풀어드리는 마케팅이에요. 여기까지는 요거에 대한 수당이에요. 근데 우리가 있잖아요. 가장 중요한 우리가 네트워크 사업을 하는 가장 중요한 기준이 뭐예요? 네트워크 왜 하세요? 돈 벌려고. 그건 당연한 거고. 돈 많이 벌려. 인세 소득, 권리 소득을 갖고 싶어서. 근데 뭐 예를 들자면 저기 잠실에 있는 롯데월드 타워 있죠. 그 정도 빌딩을 갖고 있으면 뭐 그죠? 그 정도 건물 하나 갖고 있으면 엄청난 부자겠죠. 또는 서울에 꼬마 빌딩 하나만 갖고 있어도 권리 소득이 계속 들어올 거잖아요. 근데 우리는 그런 건물을 살 돈이 없어요. 찌질이 가난하게 태어나서 흙수저여서 저는 진짜 흙수저였거든요. 제가 지금 이 앞에 이렇게 서 있는 것 자체가 저는 기적이에요. 여자분들이 제 이름이 지두근이거든요. 두근아 하고 이름을 부르잖아요. 어렸을 때 친구들이 그러면 쑥스러워서 눈도 못 마주치게 도망가서 막 숨고 저 제일 심각한 왕따였거든요. 운동을 하면서 좀 성격이 바뀌고 다단계를 하면서 이렇게 바뀌었어요 사람이. 그래서 다단계를 제가 계속 말씀드리지만 사랑하는 사람. 자 어쨌든 이렇게 해서 수당을 지급을 하고 우리가 인세소득, 권리소득을 받으려면 어떤 게 있어야 되냐면 지속적인 매출이 있어야 돼요. 그렇죠? 지속적인 매출이 있어야겠죠. 근데 우리가 그래서 다른 회사들 그래서 마케팅을 어떻게 짜놨어요? 다 오토십 거세요. 오토십 플랜하세요. 16만 원의 기적, 뭐 20만 원의 기적, 뭐 구독 서비스 뭐 다 똑같은 말이에요. 근데 그 오토십이 바이너리다 치면 이렇게 잘 보세요. 제가 그림을 잘 못 그려가지고 바이너리 이런 거 많이 보셨을 거예요. 이게 뭐게요? 아 여기에 이거 안 그렸다. 발톱. 공룡다리, 닭다리. 제가 그림을 잘 못 그려갖고 잘 보세요. 여기에서 나의 팀이 이렇게 만들어졌어. 이렇게 만들었다고 가정을 하는 겁니다. 가정. 이 사람이 오토십을 하고 있어. 이 사람 오토십 해요, 안 해요? 이 사람은 왜 안 해요? 돈이 안 되잖아. 양쪽 안 맞으면 돈 안 되잖아요. 그러니까 오토십을 얘가 끊어. 근데 얘는 오토십을 다 하고 있었다 가정을 하면 얘는 인세소득이지. 그렇잖아요. 근데 얘가 자꾸 끊어. 그러니까 얘도 끊고 그러니까 무너져 버리는 거거든요. 그래서 공룡다리, 닭다리 그러잖아요. 그렇죠? 한쪽 라인만 돼도 정말 수천만 원을 벌 수 있다 하면 오토십 하실래요, 안 하실래요? 할 거죠. 우리가 재구매 기준이 재구매 보너스 있어요. 약 한 14만 원에서 뭐 내가 더 필요한 거 살 수도 있으니까 그러면 약 20만 원 정도 돼요. 오늘도 이게 올라왔더라고요. 지금 이 시간에도 우리 리랑에서 오셨는데 주무시네. 리랑에서 오셔가지고 여기서 뭐 한 20, 30만 원씩도 사셨더라고요. 근데 그거 내가 사라고 했어요? 아니면 본인이 필요해서 샀어요? 본인이 필요해서 샀잖아요. 그렇죠? 근데 오토십도 걸고 계시거든요.
그러면 14에서 20만 원 정도를 5만 SV로 잡고 이제 우리가 수당을 풀어주거든요. 그럼 재구매 보너스도 100% 수당 줘야 돼요? 아니면 회사에 눈물 남겨놓고 회사가 먹어야 돼요? 다 줘야죠. 그렇죠? 그래서 여기도 추천, 후원 이렇게 해서 드립니다. 추천은 8%씩 7대까지 드려요. 5대까지만 해도 엄청난데 7대까지 준대요. 5, 8에 40, 4,000원이에요. 후원은 6%씩 6대까지 드린대요. 그러면 5, 6에 30. 그럼 얘를 자꾸 제가 중복 얘기를 많이 하거든요. 얘만 줄 수도 있고 얘만 줄 수도 있잖아요. 그리고 회사가 조금 먹으면 되지. 그냥 다 준대요. 얘가 중복 지급이에요. 얘도 참 희한해요. 그래서 얘 두 개 합치니까 7,000원이겠죠? 네. 그죠? 이 7,000원을 오토십을 걸어서 나의 멤버십이 확장되는 것만큼 이제 계속해서 주는 건데요. 이 오토십이 결국에는 여기 그림에서 말씀드렸다시피 오토십이 계속 유지가 돼야 나에게 인세 소득이 될 거잖아요. 그렇죠? 그럼 이걸 유지할 수 있는 방법이 있어요. 내 파트너가 오토십 잘 유지하고 있으면 너무 좋겠죠. 네. 대박이겠죠. 그게 진짜 인세 소득이니까. 그래서 우리가 제가 오너 사업 하시는 분들에게 하고 싶은 말이 있어요. 뭐냐면 진짜 성공하자. 네트워크에서 진짜 성공 한번 해보자. 진짜 성공. 가짜 성공 말고 어깨만 뽕 들어가 있는 이런 저기 테란노의 그지들 말고 진짜 성공 한번 해보자. 요거 8%씩 7대까지 주니까 몇 프로예요? 87에 66에 이거 더하니까 92%. 나머지 100% 다 준다며. 나머지 8% 어디 갔어요? 100% 다 준다며. 나머지 8%를 가지고 뭘 할 거냐면요. 기가 막힙니다. 오토십 공유 보너스라는 거가 이제 요번 달 15일 날 저번 달에 오토십 하신 분들이 처음 지급이 될 거예요. 아직 전산 마감이 안 돼서 안 보이는 것 뿐이야. 전산에 보면 다 나와요. 자, 8% 사장님이 오토십을 하고 있어요. 우리가 이제 그림을 그려봅시다. 이렇게 팀이 이렇게 만들어졌다고 쳐요. 근데 이 사람이 오토십을 하고 있어요. ADS 오토 딜리버리 시스템. 얘도 하고 있고 얘도 하고 얘도 하고 있다고 가정을 안 하고 있고 안 하고 있고 여기 하고 있어. 이렇게 가정을 하는 거예요. 회사의 총 재구매 매출의 8%를 빼는 거예요. 이 8%를 빼서 예를 들어서 100만 원이 남았다. 그럴 수도 있겠죠? 네. 시간이 지나고 회사의 매출이 높아지면 이거는 커질까요? 낮아질까요? 커지겠죠. 그래서 여러분들은 오토십을 오늘부터 무조건 하게 되실 겁니다. 제 강의 끝나고 나면. 안 하면 자기만 손해거든. 자 보세요. 이분도 오토십을 하고 있다고 보는 거예요. 이분은 오토십 하고 있고 이분도 오토십 하고 있죠. 그럼 이분은 이렇게 해서 비즈니스 물가로 오토십을 걸어서 내가 매월 필요한 제품을 사서 먹는데 회사 총 매출에 100만 원이 남았어. 두 명이 오토십을 걸고 있네. 나머지는 안 걸고 요거를 이 두 분한테 n분의 1로 나눠드립니다. 50만 원, 50만 원. 박수가 아니 대단한데요? 그렇죠? 그럼 이 사람은 오토십을 안 할 이유가 있어요? 없어요? 없어요. 해야지. 오토십 하면 회사 전체 매출의 8%를 공유받는데 오토십 하는 것만으로도 그쵸? 진짜 대박인 거예요. 그러면 이 사람이 오토십 안 끊겠죠? 이 사람 안 끊겠죠? 얘는 끊겠죠? 요것만 비교해줘도 다 넘어올 수 있어요. 진짜로. 그래서 이렇게 총 매출의 8%를 n분의 1에서 오토십을 거신 분들에게 나눠드린다. 그러면 오토십을 안 끊는다 가정하에 끊지 않겠죠? 혹시 여기서 괜찮아요 우리끼리니까 오토십 안 거신 분 손 내려보세요. 다 안 걸었어. 오늘 그러면 대표님 오늘 한 50명 오토십 걸 겁니다. 다 오토십 다 걸고 있잖아요. 그래서 오늘 혹시라도 오토십이 안 돼 있으신 분들은요 미리 해놓으세요. 그러면 이 공유 보너스가 진짜 재밌으실 겁니다. 그럼 자 오토십 안 끊겼어요. 그럼 우리가 6명씩 복제가 되겠죠? 6명. 이게 되게 중요한 거라 빨간색으로 6명씩 복제가 되겠죠? 자 1단계 6명 그죠? 그럼 이 6명이 오토십 매출 5만 SB가 올라왔어. 그리고 이 6명은 공유 보너스를 받는 사람이 돼버린 거예요.
그죠? 5도 안 끊겠죠? 요게 만약에 복제된다 가정을 하고 계산을 해보는 거예요. 비즈니스 가이드북에 보면 계산되어 있는 게 다 있어요. 그래서 7,000원씩 준다 했죠? 7,000원? 그럼 6명 7,000원 하면 42,000원. 맞죠? 2단계 내려가면 몇 명이에요? 36명. 3단계 내려가면 216명. 여기까지는 머리로 계산이 돼. 나머지는 외워지지가 않아. 36명이면 나한테 인세 소득이 25만 원 정도 만들어져요. 3단계 내려가면 216명, 150만 원 정도의 인세 소득이 만들어집니다. 이분들 오토시 끊는다고 안 끊는다고? 왜 안 끊어요? 요것 때문에 안 끊는다고. 회사의 공유 보너스 받는 것 때문에 안 끊어요. 자, 4단계 우리 7단계까지 준다 했잖아. 5, 6, 7. 4단계 내려가면 1296명. 와. 대박. 그러면 900만 원 인세 소득 생기네요. 안 놀라셔. 다 이렇게 버셨나 봐. 900만 원. 5단계 내려가면 7776. 7776. 그러면 5,400만 원. 아 이제 놀래지. 이 돈이 진짜 인세 소득으로 들어온다 생각하면 심장 떨리는 일 아닌가요? 네. 7단계, 6단계 내려가면은 46656. 46656. 이거 제가 계산할 때도 제가 머리가 아팠어요. 얼마냐면요. 3억 2천. 이 정도 벌어봐야죠. 7단계 이제 마지막. 여기까지는 7,000원씩 줘요. 왜? 중복지급이니까. 그쵸? 근데 7단계 내려가면 얘만 줘. 얘만 줘. 얘 4,000원만. 맞죠? 7대고 얘는 6대잖아. 맞죠? 근데 779936. 779936명이 돼요. 근데 이 인원이 될까요? 안 될까요? 돼요. 왜 되냐면 요거만 하면 되니까 우리는 각자 요거만 하면 되니까. 그렇잖아요. 요렇게 되면요 31억. 네. 여러분 주식회사 오너에서 진짜 31억 한번 벌어볼 꿈을 한번 꿔보지 않으실래요? 네. 안 버실 거예요? 목소리는 약한데? 안 버실 거예요? 벌어야죠. 그래서 제가 여러분들께 드리고 싶은 말은 우리 뭐만 하자고요? 요거만 하자고. 이것만 하자고요. 이거. 그 제가 사실은 요 근래 계속해서 타사의 리더분들을 영입하려고 많이 만나고 많이 연락하고 많이 소통하고 있거든요. 근데 그분들이 저를 만나서 제가 이걸 설명하면 다 올 거예요. 근데 제가 사실은 너무 바빠서 사업이 너무 잘 되고 너무 바빠서 못 만나고 있는데 그분들 만나서 한번 훅 들어오잖아요. 그러면 엄청 나아지겠죠. 그 전에 여러분들이 먼저 전 나중에 해도 되거든요. 저 10년 뒤에 움직여도 저는 성공할 자신 있어요. 제 20년 뒤에 해도 성공할 자신 있어요. 왜냐하면 내가 이 사업을 시작할 때가 선점이고 내가 이 사업을 시작할 때가 타이밍이에요. 내 마음가짐이에요. 그래서 오늘 이 시간 이후부터는 오너의 새로운 마케팅의 주인공이 되신 거예요. 여러분이 즉 선점했다라는 말씀을 드리는 겁니다. 그래서 여러분들 모두가 우리 사업을 통해서 정말 엄청난 네트워크의 진짜 부자가 되시길 응원 드리면서 마치겠습니다. 감사합니다. 네. 제가 처음에 말씀드렸죠. 어디에서도 들어보지 못한 마케팅을 말씀드릴 거라고. 들어본 적 있으십니까? 없어요. 처음이죠. 가슴이 뛰지 않습니까? 이제 우리는 이게 잘 이해가 안 돼, 잘 모르겠어 하시는 분들도 있겠지만 밖에 나가서 전달을 해보세요. 뭐야? 되게 두근거리 하실 겁니다.